오두막 안의 벽난로에서는 작은 불꽃이 사르르 타올랐습니다. 불빛은 벽에 부드럽게 흔들리며 마치 별빛이 방 안으로 내려온 듯 고요했습니다. 여행자는 그 빛을 바라보다가 조용히 속삭였습니다. 불꽃은 마치 숨결 같아 천천히 따뜻하게 곁에서 지켜주고 있지. 사슴은 귀를 기울이며 눈을 반쯤 감았고 나무꾼은 고개를 끄덕이며 가만히 불꽃을 지켜보았습니다. 밤이 조용히 내린 숲속. 나는 천천히 작은 길을 따라 걸었습니다. 발걸음 하나하나가 부드럽게 땅을 스치고 떨어진 잎사귀가 살짝 흔들리며 낮은 소리를 냅니다. 달빛은 나뭇가지 사이로 스며들어 길 위를 은은하게 밝혀줍니다. 호흡을 느리게 가다듬으며 마음속 긴장을 천천히 풀어놓습니다. 모든 것이 안전하다, 나는 편안하다 라는 속삭임이 머릿속을 부드럽게 감쌉니다. 가벼운 바람이 내 얼굴을 스치고 소나무 잎 사이로 작은 삐걱거림이 들립니다. 나는 발끝에서부터 머리끝까지 온몸이 서서히 풀리는 것을 느낍니다. 달빛은 마치 나를 안내하는 작은 등불처럼 길을 부드럽게 비춥니다. 잠시 걸음을 멈추고 눈을 감으면 숲의 숨결과 내 호흡이 하나가 됩니다. 숨을 들이쉴 때마다 차분함이 몸 안으로 스며들고 내 쉬는 숨과 함께 긴장이 사라집니다. 새벽의 하늘은 연한 분홍빛과 푸른빛이 섞여 있었습니다. 새들은 아직 노래하지 않았고 모든 것은 잠든 듯 고요했습니다. 그 고요는 마치 넓은 품 같았습니다. 지친 마음을 안아주고 깊은 잠으로 인도하는 부드러운 품. 여행자와 사슴, 그리고 나무꾼은 그 품 속에서 하나가 되어 점점 더 깊이, 점점 더 조용히 잠속으로 스며들었습니다. 강을 건너자 안개가 천천히 걷히고 있었습니다. 밤과 꿈이 맞닿은 경계에서 새벽의 첫 빛이 아주 조용히 스며들었습니다. 그 빛은 눈부시지 않았습니다. 마치 따뜻한 손길이 이마를 스치는 것처럼 은은하고 부드럽게 다가왔습니다. 사슴은 긴 숨을 내쉬며 풀 위에 몸을 눕혔습니다. 나무꾼은 조용히 눈을 감았고 여행자도 천천히 머리를 숙이며 속삭였습니다. 이제 쉼 속에서 머물 시간이야. 강 위에는 투명한 다리가 놓여 있었습니다. 돌이 아니라 빛으로 이루어진 듯 반짝였습니다. 세 사람은 함께 발을 내디뎠습니다. 발자국마다 부드러운 울림이 퍼졌고 마치 별빛이 길이 되어 발 아래서 피어났습니다. 강의 건너편에는 안개처럼 희미한 빛이 기다리고 있었습니다. 그 빛은 아무 말도 하지 않았지만 조용히 속삭이는 듯 했습니다. 이제 쉬어도 된다. 깊이 잠들어도 된다. 밤은 더욱 깊어졌습니다. 오두막 문을 열자 눈앞에는 고요한 강이 흐르고 있었습니다. 달빛은 강물 위에서 은빛 물결로 춤을 추었고 물소리는 자장가처럼 잔잔히 이어졌습니다. 여행자는 속삭였습니다. 이 강을 건너면 우리는 꿈속에 달할 거야. 사슴은 발끝을 물에 담그며 고개를 끄덕였고 나무꾼은 오래된 노래처럼 낮은 허밍을 흘렸습니다. 불빛 아래 서로의 목소리는 더욱 낮아졌습니다.
마치 마음속 깊은 곳에서 울려나오는 듯 했습니다. 여행자는 다시 한번 속삭였습니다. 괜찮아. 이 밤은 우리를 품고 있어. 나무꾼은 부드럽게 화답했습니다. 모든 피로는 불빛 속으로 녹아간단다. 사슴도 눈을 감고 들리지 않는 듯하지만 마음으로는 그 모든 위로를 고요히 받아들였습니다. 세 사람은 조심스럽게 문을 열고 들어갔습니다. 안에는 나무 향기가 가득했고 벽난로에서 은은한 불꽃이 타고 있었습니다. 바닥에는 두툼한 담요와 부드러운 베개가 놓여 있었습니다. 나무꾼은 담요를 펼치며 미소 지었습니다. 이제는 쉬어도 좋다. 사슴은 바닥에 조용히 몸을 웅크렸고 여행자는 눈을 감으며 따뜻함을 느꼈습니다. 언덕을 내려오자 숲길은 호수로 이어졌습니다. 달빛은 잔잔한 물 위에 은빛으로 흩어져 있었고 호수는 별빛을 그대로 품어 한 폭의 그림처럼 빛났습니다. 물가에는 작은 오두막 하나가 보였습니다. 창문에는 희미한 불빛이 새어나왔고 그 빛은 마치 집으로 돌아오는 길을 안내하는 등불 같았습니다. 언덕 위의 바람은 부드럽고 모든 소리는 점점 잦아들었습니다. 풀잎은 흔들리지 않았고 숲도 숨을 죽인 듯 고요했습니다. 여행자는 눈을 감고 별빛 아래서 깊은 숨을 내쉬었습니다. 나는 이 빛 속에 있다. 나는 고요 속에 잠긴다. 그의 속삭임은 바람에 실려 퍼졌고 사슴과 나무꾼의 마음에도 잔잔히 스며들었습니다. 새 존재는 아무 말도 하지 않았지만 고요한 순간 속에서 하나가 되었습니다. 숲길은 천천히 열리며 작은 언덕으로 이어졌습니다. 여행자는 발걸음을 옮겨 언덕 위에 올랐습니다. 그 순간 하늘은 더욱 가까워 보였고 별빛은 마치 끝없는 바다처럼 펼쳐져 있었습니다. 사슴은 그의 곁에서 고개를 들어 올려다 보았고 나무꾼은 숨을 고르며 하늘에 미소를 지었습니다. 그들 모두의 시선은 하나로 보여 빛의 바다에 잠겨들었습니다. 나무꾼의 목소리는 불빛처럼 잔잔히 흔들렸습니다. 여행자는 고개를 숙인 채 그 이야기에 귀를 기울였습니다. 어린 사슴도 눈을 반쯤 감고 마치 자장가를 듣는 듯 고요히 누워 있었습니다. 나무꾼은 마지막으로 이렇게 속삭였습니다. 숲은 언제나 우리를 지켜주지. 길을 잃어도 밤이 길어도 결국 우리는 품 안에 있단다. 그의 말은 불꽃과 함께 공기 속에 스며들었고 모두의 마음을 차분히 감싸 안았습니다. 늙은 나무꾼은 모닥불 곁에 앉아 있었습니다. 그는 천천히 눈을 감았다가 다시 떠올리듯 열었습니다. 그리고 아주 낮은 목소리로 옛날 이야기를 꺼냈습니다. 옛날 이 숲에는 길 잃은 아이가 있었지. 밤이 깊고 길은 어두웠지만 숲은 그 아이를 품어주었단다. 별빛이 그 아이의 눈물이 마르도록 비추어 주었고 바람은 두려움을 달래며 곁을 지켜주었지. 길은 작은 풀밭으로 이어졌습니다. 푸른 풀잎 사이로
햇살보다 먼저 달빛이 머물고 있었습니다. 사슴은 풀밭 한가운데에 멈춰 섰고 여행자도 함께 앉았습니다. 그 순간 숲은 고요했고 바람은 아주 느리게 스쳤습니다. 사슴은 몸을 낮추어 누웠고 여행자는 손을 뻗어 풀잎 위의 이슬을 가볍게 느꼈습니다. 그는 속삭였습니다. 너와 함께 있으니 마음이 한결 부드러워지는구나. 사슴은 눈을 천천히 감고 그 곁에서 여행자의 호흡도 느리게 가라앉았습니다. 새벽의 숲길 위 어린 사슴이 여행자의 옆에 다가왔습니다. 그 눈동자는 별빛처럼 맑았고 발걸음은 조용했습니다. 사슴은 말없이 고개를 숙여 풀을 뜯다가 이내 여행자를 바라보며 부드럽게 숨을 내쉬었습니다. 여행자는 사슴 곁에서 걸음을 맞추었습니다. 그들의 발자국은 흘 위에 나란히 찍히며 마치 오래전부터 함께 걸어온 벗처럼 어울렸습니다. 달빛은 숲 위로 흘러내려 나무들의 그림자를 길게 드리웠습니다. 그림자는 겹겹이 이어져 마치 부드러운 담요처럼 땅을 덮었습니다. 사슴은 그 그림자 위에 몸을 뉘고 편안히 눈을 감았습니다. 나무꾼은 불빛 대신 그림자에 둘러싸여 오히려 더 깊은 평안을 느꼈습니다. 여행자는 속삭였습니다. 그림자는 빛의 반대가 아니야. 그림자는 빛이 만들어준 쉼터야. 그리고 모두는 그림자의 품 안에서 서서히 잠속으로 더 깊이 스며들었습니다. 밤바람은 숲속을 천천히 스쳐갔습니다. 잎사귀들이 서로 부딪히며 낮은 속삭임 같은 소리를 냈습니다. 그 소리는 서두르지 않았고 끝없이 이어지는 자장가 같았습니다. 여행자는 바람이 불어오는 방향으로 고개를 돌렸습니다. 얼굴에 닿는 바람은 차갑지 않고 오히려 포근한 손길처럼 느껴졌습니다. 그는 숨을 내쉬며 바람에 마음을 맡겼습니다. 안개가 조금씩 걷히자 숲 사이로 작은 시냇물이 모습을 드러냈습니다. 시냇물은 달빛과 별빛을 받아 반짝이며 흐르고 있었습니다. 물결 위에는 작은 빛의 조각들이 흘러가듯 흩어졌습니다. 여행자는 시냇가에 앉아 고개를 숙였습니다. 물속에는 별빛이 비치고 그 옆에는 흔들리는 풀잎과 돌멩이가 있었습니다. 마치 하늘과 땅이 동시에 그 안에 담긴 듯 했습니다. 여행자는 자신의 걸음에서 일정한 리듬을 발견했습니다. 탁, 탁, 탁. 심장의 박동처럼 고르고 차분했습니다. 그는 마음속으로 되뇌었습니다. 한 걸음, 그리고 또 한 걸음. 나는 안전하다. 나는 지켜지고 있다. 숲은 그의 말에 대답하듯 나무 사이로 작은 새의 울음소리를 흘려보냈습니다. 그 소리는 마치 길동무가 되어주는 듯 했습니다. 새벽빛이 서서히 퍼져나오자 숲속에는 옅은 안개가 깔렸습니다. 길은 분명히 이어져 있었지만 안개 때문에 흐릿하게 보였습니다. 여행자는 조용히 발을 내디디며 부드럽게 스며드는 공기를 느꼈습니다.
그의 발걸음은 아주 가벼웠습니다. 땅은 촉촉했고 풀잎마다 작은 물방울이 맺혀 있었습니다. 걸음을 옮길 때마다 물방울이 흔들리며 은빛으로 반짝였습니다. 여행자는 눈을 감은 채로 느꼈습니다. 멀리서 새의 아주 작은 울음소리가 들려오고 동쪽 하늘은 조금씩 옅은 빛을 품기 시작했습니다. 그는 속삭였습니다. 새벽은 언제나 찾아와. 밤이 아무리 길어도 나를 기다려주는 빛이 있어. 그 속삭임은 마지막 자장가처럼 부드럽게 울려 퍼졌습니다. 숲은 마치 함께 대답하듯 잔잔한 침묵으로 감싸 주었습니다. 그리고 여행자의 마음은 완전히 풀려 깊은 수면 속으로 내려갔습니다. 밤은 아주 깊어졌습니다. 별빛은 여전히 반짝이지만 어딘가 멀리서 서서히 옅어지는 듯 했습니다. 새벽이 다가오고 있다는 작은 신호였습니다. 숲은 그 순간에도 여전히 고요했고 모닥불은 마지막 잔열로 은은히 빛을 남기고 있었습니다. 사슴은 편안히 누워 숨을 고르고 나무꾼은 따뜻한 담요에 쌓여 천천히 꿈으로 빠져들었습니다. 숲은 밤의 숨결로 가득했습니다. 바람은 나뭇잎을 스치며 조용한 노래를 만들고 멀리서 물소리가 은은히 흘러와 낮은 음으로 배경을 채웠습니다. 부드러운 합창은 들을수록 졸음으로 이어지는 자장가 같았습니다. 사슴은 고개를 내려 잔잔히 눈을 감고 나무꾼은 장작의 등을 기댄 채 천천히 숨을 고르기 시작했습니다. 여행자는 마지막으로 하늘을 올려다보며 속삭였습니다. 이 고요한 밤, 나는 안전하다. 이 숲이 나를 지켜준다. 그리고 눈꺼풀은 별빛 아래 천천히 내려앉았습니다. 모닥불은 조용히 타오르며 작은 불꽃을 흩날렸습니다. 불빛은 사슴의 눈동자와 나무꾼의 얼굴을 부드럽게 감싸주었습니다. 여행자는 그 옆에 앉아 불의 따스함을 어깨에 느꼈습니다. 불은 마치 숨을 쉬듯 천천히 타올랐다가 다시 잦아들었습니다. 그 리듬은 심장의 고동과 닮아 마음을 점점 느긋하게 만들었습니다. 사슴은 풀숲에서 고개를 들어 하늘을 함께 바라보았습니다. 나무꾼도 모닥불 옆에서 미소 지으며 그 시선을 따라갔습니다. 새 존재는 말없이 같은 하늘을 바라보며 마음 깊은 곳에서 같은 약속을 느꼈습니다. 우리는 서로를 지켜줄 거야. 밤이 깊어도 길이 멀어도 이 숲은 우리를 감싸줄 거야. 그 속삭임은 누구의 목소리도 아니었지만 모두의 마음에 동시에 울려 퍼졌습니다. 별빛은 고요한 장막처럼 내려와 새의 영혼을 부드럽게 감싸주었습니다. 밤하늘은 점점 더 맑아지고 별빛은 한층 더 선명하게 빛나기 시작했습니다. 별들은 무수히 흩어져 있었지만 서로 이어져 은은한 길을 만들고 있었습니다. 여행자는 고개를 들어 하늘을 바라보며 마치 끝없는 바다를 보는 듯 했습니다. 그는 조용히 속삭였습니다. 이 하늘 아래 나 혼자가 아니구나. 별빛은 그의 말에 응답하듯 작은 반짝임으로 눈을 감싸주었습니다. 그 반짝임은 부드러운 약속처럼 느껴졌습니다. 여행자가 눈을 반쯤 감은 순간 시냇물 속에는 또 다른 반짝임이 보였습니다.
하늘의 별들이 물속으로 스며든 듯 수많은 점들이 반짝이고 있었습니다. 달빛과 달빛이 함께 흐르며 강물 대신 꿈으로 이어지는 길을 만들고 있었습니다. 그는 속으로 속삭였습니다. 저 빛을 따라가면 평온한 꿈으로 들어갈 수 있겠지. 눈을 감자 물 위에 떠 있던 빛들이 마음속으로 스며들었습니다. 달빛은 등을 감싸고 별빛은 머리 위에서 지켜주었습니다. 숲의 모든 것이 그를 잠속으로 천천히 이끌고 있었습니다. 밤이 깊어가자 시냇물 위로 달빛이 내려앉았습니다. 맑은 물결 위에서 달은 길게 흔들리며 은빛 다리를 놓은 듯 반짝였습니다. 여행자는 그 빛을 바라보며 조용히 숨을 고르기 시작했습니다. 물결이 일렁일 때마다 달빛도 함께 흔들렸습니다. 그러나 그 흔들림은 불안이 아니라 오히려 마음을 느슨하게 풀어주는 잔잔한 파동이었습니다. 사박사박 흐르는 물소리와 은은한 달빛이 어우러져 그의 눈꺼풀은 점점 더 무거워졌습니다. 나무꾼은 바람을 느끼며 낮은 목소리로 말했습니다. 숲도 숨을 쉬고 있단다. 바람은 숲의 호흡이지. 여행자는 눈을 감고 귀 기울였습니다. 바람이 불면 나무가 고개를 끄덕이고 잎사귀가 작은 노래를 불렀습니다. 풀벌레 소리도 바람에 실려 더 부드럽게 들려왔습니다. 그는 자신의 호흡이 숲의 호흡과 맞닿아 있음을 알았습니다. 나는 혼자가 아니다. 그 생각은 파도처럼 천천히 마음속을 채워갔습니다. 모닥불 옆에서 잠시 쉬고 있을 때 숲속에 고요한 바람이 불어왔습니다. 바람은 나뭇잎을 스치며 조용한 속삭임을 만들었습니다. 사. 귓가에서 들려오는 바람 소리는 심장을 천천히 감싸 안았습니다. 여행자는 깊게 숨을 들이마시고 천천히 내쉬었습니다. 바람의 리듬과 그의 호흡은 하나가 되어갔습니다. 들숨, 날숨, 그리고 다시 들숨. 바람은 그의 가슴을 부드럽게 열어주었습니다. 여행자는 조심스레 오두막으로 다가갔습니다. 사슴은 잠시 숲 가장자리에 머물며 그를 지켜보듯 고개를 끄덕였습니다. 나무꾼은 여행자를 보자 부드럽게 손짓했습니다. 이리 와서 불을 쬐게나. 밤이 깊어졌으니 몸을 덮이는 게 좋지. 그 목소리는 낮고 느리며 마치 오래된 자장가처럼 귓가에 스며들었습니다. 여행자는 모닥불 옆에 앉았습니다. 불빛은 그의 얼굴을 붉게 물들이며 하루의 피로를 천천히 녹여주었습니다. 나무꾼은 잠시 침묵 속의 불꽃을 바라보다가 잔잔히 말을 이었습니다. 숲은 언제나 너를 지켜주지. 바람도, 달빛도, 이 불꽃도 모두 네 곁에 있단다. 여행자와 사슴이 조용히 머물던 숲속에 저 멀리 희미한 불빛이 비쳤습니다. 어두운 나무 사이로 작은 불꽃이 흔들리며 따뜻한 기운을 퍼뜨렸습니다. 그 불빛은 깊은 숲속 오두막에서 피어오른 모닥불이었습니다. 오두막 앞에는 수염이 희끗한 나무꾼이 앉아 있었습니다. 그는 두 손을 모닥불에 내밀며 마치 오래된 친구를 기다리듯 잔잔한 미소를 띠고 있었습니다.
불꽃은 사박사박 소리를 내며 밤의 공기를 부드럽게 데우고 있었습니다. 사슴을 바라보던 여행자는 어린 시절의 기억을 떠올렸습니다. 별빛 가득한 시골 마당, 손을 잡아주던 할머니의 미소, 그리고 풀벌레 소리. 그때의 공기는 지금 숲속과 다르지 않았습니다. 사슴은 마치 그 기억을 불러내기 위해 온 듯 했습니다. 그의 마음속에서 오래된 속삭임이 일어났습니다. 괜찮아. 넌 언제나 안전해. 그 문장은 마치 자장가처럼 마음속 깊이 울려 퍼졌습니다. 사슴의 눈빛과 달빛, 그리고 물소리가 하나가 되어 그를 포근히 감싸주었습니다. 달빛이 조용히 숲을 감싸고 있었습니다. 나뭇잎 위에 부드러운 빛이 스며들어 마치 하얀 안개처럼 번져갔습니다. 멀리서 바람이 지나가며 나무가지를 흔들었고 그 소리는 낮은 자장가처럼 들렸습니다. 나는 천천히 걸음을 멈추고 깊게 숨을 들이마셨습니다. 밤 공기에는 소나무 향이 은은히 섞여 있었고 차갑지 않고 따뜻한 포옹 같았습니다. 모든 소리가 잠잠해지고 달빛만이 나를 바라보고 있었습니다. 눈을 감으면 빛이 그대로 속으로 스며드는 듯 했습니다. 천천히, 아주 천천히 마음이 가라앉아 갔습니다. 여행자가 시냇가에 앉아 있을 때 나뭇잎 사이로 작은 그림자가 다가왔습니다. 조심스레 발소리를 죽이며 다가온 것은 한 마리 어린 사슴이었습니다. 사슴의 눈동자는 깊고 맑았으며 달빛을 받아 고요하게 빛나고 있었습니다. 사슴은 두려움 없이 여행자 곁에 섰습니다. 잠시 멈춰서서 마치 친구처럼 조용히 그의 호흡을 지켜보았습니다. 바람이 불자 사슴의 귀가 살짝 흔들렸고 풀잎의 향기가 공기 속에 번졌습니다. 그 순간 여행자의 가슴 속 긴장이 풀리기 시작했습니다. 사슴은 말이 없었지만 존재만으로도 따뜻한 위로가 되어 주었습니다. 여행자는 가까운 시냇물 소리를 따라 천천히 걸어갔습니다. 맑은 물은 밤에도 반짝이며 흐르고 있었습니다. 그는 물가에 앉아 손을 담그고 차가운 물결이 손끝을 스치는 것을 느꼈습니다. 물은 말없이 흐르며 마음의 긴장을 풀어주었습니다. 그는 숨을 고르며 물소리에 귀 기울였습니다. 졸졸, 졸졸. 끊임없는 물소리는 마치 자장가처럼 귓가에 맴돌았습니다. 눈을 감으니 그의 호흡과 물의 리듬이 하나로 맞춰졌습니다. 조용히, 아주 조용히 몸과 마음이 풀어지고 있었습니다. 숲길 끝에서 천천히 걸어오는 한 사람이 있었습니다. 그의 어깨에는 무거운 배낭이 걸려 있었고 발걸음은 느리고 조심스러웠습니다. 오랜 길을 걸어온 듯 숨소리에는 작은 피로가 묻어 있었습니다. 그는 조용히 풀밭에 앉아 배낭을 내려놓았습니다. 배낭이 땅에 닿는 순간 어깨가 가벼워지며 깊은 숨을 내쉬었습니다. 마치 온종일 쌓인 무게가 사라진 듯 했습니다. 달빛은 그를 따뜻하게 비추었고 숲속의 고요함은 여행자의 마음을 천천히 감싸주었습니다. 그는 고개를 들어 하늘을 바라보며 속삭였습니다. 괜찮아. 이제 조금은 쉴 수 있어.
반딧불이를 따라가자 시야가 탁 트인 풀밭이 나타났습니다. 달빛은 은은하게 풀잎 위에 내려앉았고 밤하늘에는 별이 가득 흩어져 있었습니다. 풀밭 위에 이슬방울은 별빛을 받아 작은 별이 된 듯 반짝였습니다. 나는 잔디 위에 천천히 몸을 눕혔습니다. 등을 대고 누우니 온몸이 풀잎의 차가운 온기에 안기듯 포근했습니다. 별빛은 머리 위에서, 바람은 옆에서, 풀잎의 향기는 가슴 깊숙이 스며들었습니다. 지금 이 순간 모든 것이 괜찮다. 나는 스스로에게 조용히 속삭였습니다. 별 하나, 또 별 하나. 셀 수 없는 별들이 나의 꿈을 지켜주는 듯 했습니다. 숲길을 따라 조금 더 들어가자 작은 불빛이 하나 보였습니다. 처음에는 달빛이 잎사귀에 반사된 줄 알았습니다. 하지만 그 불빛은 천천히 떠올랐다가 사라지며 마치 숨을 고르는 듯 깜빡였습니다. 작은 반짝임이 이리저리 움직이며 나를 부드럽게 이끌었습니다. 그 불빛은 한 마리 반딧불이었습니다. 작고 연약하지만 숲의 어둠 속에서 가장 따뜻한 빛을 내고 있었습니다. 나는 숨을 고르며 그 불빛을 따라갔습니다. 반딧불이의 깜빡임은 내 심장의 박동과 닮아 있었습니다. 조금 느리고 조금 더 고요하게 차분히 이어지고 있었습니다. 조금 더 걸어가자. 시냇물이 흐르는 소리가 들렸습니다. 맑고 투명한 물은 달빛을 받아 반짝이며 작은 벨처럼 빛났습니다. 물소리는 규칙적이고 부드러워 허흡을 맞추기에 알맞았습니다. 숨을 내쉴 때마다 시냇물은 나를 따라 속삭이는 듯 했습니다. 괜찮아, 편안해, 더 깊이. 물결이 돌에 부딪히며 내는 잔잔한 소리는 마음속 긴장을 씻어내렸습니다. 나는 발걸음을 멈추고 물가에 앉아 귀를 기울였습니다. 물의 흐름이 시간이 아니라 꿈을 이끌어가는 것처럼 조용히 부드럽게 계속 이어졌습니다.